ខ្ញុំក៏ទៅខ្ញុំរស់តែខ្លួននេះតាំងពីកំណើតរហូតមកដល់បច្ចុប្បន្នលែងទៅសម័យ3ឆ្នាំ6ខែទៅគេជំនួសគេទីតែសាងសង់មកដល់ថ្ងៃនេះពេលនេះមានអាយុកាល117ឆ្នាំស្វាគមន៍មកកាន់កម្មវិធី The Stock សាភ្យប់ទឹកដីអញ្ចឹងដូចអ្នកទាំងអស់គ្នាបានដឹងអញ្ចឹងនៅក្នុងខេត្តបាត់ដំបងគឺជាខេត្តដែលពោពេញទៅដោយសក្តានុពលជាមួយនឹងសំណល់អគារបុរាណចាស់ចាស់ហើយជាមួយនឹងផ្ទះបុរាណដែលនៅសល់តាំងពីរាប់រយឆ្នាំមកផងដែរអញ្ចឹងសប្តាហ៍នេះបងរុនយើងនឹងនាំអ្នកទស្សនារបស់យើងទៅលេងនៅណាដែរយើងទៅខេត្តបាត់ដំបងនេះសម្បូរអគារតែមានអាយុកាលរាប់រយឆ្នាំមានទាំងសំណល់អគារអតីតសាលាខេត្តចាស់ក៏ដូចជាវត្តក៏ដូចជាផ្ទះផ្សេងៗទៀតយន្តគឺមានច្រើនមែនតើតែដោយសារតែយើងមានស្គាល់ផ្ទះមួយតែនៅម្ដងវត្តគោហើយគេសម្បីថាផ្ទះហ្នឹងមានអាយុលើសពី100ឆ្នាំចា100ឆ្នាំជាងបើតាមលើចាចាអញ្ចឹងវាអាចទស្សនាទាំងអស់គ្នាដើម្បីដឹងថាផ្ទះហ្នឹងមានអ្វីពិសេសខ្លះហើយមានអាយុកាលប៉ុន្មានសាងសង់ហ្នឹងមានសម្បីកាលណាចាចាជាមួយចាំទៅជួបជាមួយនឹងលោកអ៊ំនឹងម្ចាស់ផ្ទះតែម្ដងចាតោះអញ្ចឹងកុំឲ្យខាតពេលយូរតោះយើងទស្សនាទាំងអស់គ្នាតើបងចៅសុំជម្រាបសួរលោកតាសុំឲ្យលោកតាជួយណែនាំឈ្មោះបានឯងលោកតាថាតាមានឈ្មោះអីចាខ្ញុំឈ្មោះជ័យសរិទ្ធចាជាមន្ត្រីជនវត្តនៅណាសត្វថ្ងៃនៅភូមិបង្គោលសង្កាត់បង្គោលក្រុងបាត់ដំបងចាចៅចង់ជម្រាបសួរលោកតាថាលោកតារស់នៅផ្ទះនេះបានប្រហែលជារយៈពេលប៉ុន្មានឆ្នាំខ្ញុំក៏ទៅខ្ញុំរស់នៅផ្ទះនេះតាំងពីកំណើតរហូតមកដល់បច្ចុប្បន្នលើកលែងតែសម័យ3ឆ្នាំ8ខែត្រូវគេចលិះចេញចាចាអញ្ចឹងបានន័យថាបន្ទាប់ពីសម័យនោះមកលោកតាត្រឡប់មករស់នៅផ្ទះនេះវិញបាទបាទចាចាចុះសម្រាប់លោកម្ចាស់ដែលគាត់ជាម្ចាស់ផ្ទះនេះជាត្រូវជាលោកតាទួតរបស់លោកតាឬក៏ជាលោកតាដែរម្ចាស់ផ្ទះដែលអ្នកសាងសង់តាមបង្កើតត្រូវជាឪពុករបស់ម្ដាយខ្ញុំបន្ទាប់មកគឺម្ដាយខ្ញុំហើយខ្ញុំជាចំណងទី3ចាចំណងទី3លោកតាម្ចាស់ផ្ទះពីដើមមកក៏ធ្វើស្មៀនច្បាយខែគឺស្មៀនលោកម្ចាស់កថាធនឈុំនៅឆ្នាំ1906និងមុននៅទៅទៀតដល់1907បានតបឋានណាក្រៅអាណានិគមបារាំងពេលនោះច្បាយខែមិនសុខចិត្តនៅក្រោមការគ្រប់គ្រងបារាំងក៏ទៅនៅថៃជាតាខ្ញុំបានទៅថៃទៅនៅបាត់បង់សាងសង់ផ្ទះនេះនៅឆ្នាំ1907ចាអញ្ចឹងបានន័យថានៅពេលដែលគាត់ទៅស្រុកថៃបាត់លោកតាដែលជាស្មៀនដែលត្រូវជាលោកតារបស់តានឹងគឺគាត់កសាងផ្ទះនឹងមកតែម្ដងបាទបាទចាចាហើយរស់នៅតាំងពីការនាំចូលដល់ឥឡូវតចំនួនមកតទៀតចាគិតពីពេលសាងសង់មកដល់ថ្ងៃនេះទីនេះមានអាយុកាល117ឆ្នាំទីនេះឋិតនៅចម្ងាយ60ម៉ែត្រពីផ្លូវហើយឲ្យបានចូលជ្រៅព្រោះឲ្យមានម្លប់ត្រជាក់ទៅឈឹងទៅឆៃមកដល់នៅផាសុខភាពដល់ផ្ទះនេះគឺជានិមិត្តរូបនៃផ្ទះបុរាណដែលយើងមកមើលទីនេះមានឈ្មោះថាផ្ទះខសខសជាប្រាក់ថៃបើប្រើជាខ្មែរមានន័យថាពីរថ្នាក់គឺដំបូលនេះដំបូលពីរថ្នាក់នេះគេផ្លេចដោយដំបូលព្រះវិហារប៉ុន្តែខាងចុងពុំមានក្បាលនេះព្រោះជាផ្ទះប្រជាជនទីនេះមានសសរ4ជួរ1 2 3 4ក្រំផ្ទះពីមុនមកដាក់តែកោប្រដៅធ្វើស្រែចម្ការកន្លែងដែលយើងសន្ទនានេះជាបន្ទប់ទទួលភ្ញៀវយើងមានតុមានកៅអីជាដើមជញ្ជាំងផ្ទះធ្វើពីបាយអដែលខាងក្នុងត្បាញដោយឫស្សីខាងក្រៅបូកដោយខ្សាច់កំបោរស្រហោមទីនេះអាចក្រៅប្រមាណទេដោយសារពួកធំជញ្ជាំងនេះខ្ពស់ពីដើមកាត់បន្ថយនៅកម្ដៅលក្ខណៈនៃផ្ទះបុរាណមួយទៀតពីមុនគឺគេលក្ខណៈក្រានមើលទេសភាពជុំវិញផ្ទះផ្ទះប្រភេទនេះនៅក្នុងសិភ័យសិក្សាសង្គមបោះពុំដោយក្រសួងអប់រំគេហៅថាផ្ទះកឹងផ្ទះកឹងផ្ទះកឹងគឺជាភាសាខ្មែរស្ថាបនាដោយលោកតាលួងស្នេហាពីមុនឋានភូមិបង្គោលសង្កាត់បង្គោលក្រុងបាត់ដំបងពុំមានតែដតីណាក្រៃពីផ្ទះនេះឡើយជាតែអ្នកគ្រូមួយចំនួនបាននាំសិស្សមកមើលផ្ទះកឹងយើងមានមកខាងនេះ
นี่คือจิตูโบราณมวยแต่เป็นมีกรองปริสังโกประเทศเวียดนามต่างๆกระเป๋าการต่างๆตัวทีนี้ดำใบบังก็มาเคยเทรนกันปีติดเดินอย่างโน้นตีหลับลายในครั้งบางตู้เป็นผ้าห่อเอาหนังจั๊กสำหรับปะโฮตักไปดำเนินเด็กจึงรู้ดวงตาหรือใจชื้อก็มันอาจจะลางบ้านก็สำหรับในนี้เลิกการมาหุ่นตักในทีนี้เพราะเกี่ยวกับร้านมันยังตกตะเตยจังกระดองตักบางทั้งมุ่งจูงกับตักหอตะกรามนี่คือเชียบันตบดำในก้นใส่เพราะก้นใส่นั้นเสียส่วนแบ่งส่วนจนเจอเทเตียบนี่คือเชียบันตบดำในก้นเปล่าเพราะก้นเปล่านั้นเสียขาวส่วนจนเจอเทเตียบต่อยไปบันตบดำในก้นใส่ดำเนินเทเตียบนี่เชียจะเคียงมังสังอันเพื่อนไปจบเป็นมันกับพระอะไรจะพระกับพระจะรอดอคิสนีเจ้าอย่างนี้มาขนาดจูงมันนี่คือจะทาสปอนทาสปอนนี่เป็นมันกับดะมะฮุปเกณฑ์สังดะจานดะมะฮุปเกณฑ์สังแต่ไรจะอันเมียนเดเศร้าแต่มุ้ยสลับหางเหี่ยวจะสำเจนต่อการเตะตีบีนี่คือจะเทวรานมุ้ยได้เกวไว้ได้ดังน้องดังกลายให้เราไว้บานไว้ได้กับเปรียจารกรรมพี่ดังชาวพร้อมกับเทวดาดองเทวดีมวยที่ยังรางมาบันมันก็โดยเทวดาปีพระลงตามจับเทวดาจะเมฆคุ้มซ่าก็สำราญนั่นเทวดีมวยซึ่งเราไว้ไว้หนึ่งอ๋อคือการเปรียกอดท้องการเปรียกเทวดาจากมูลพ่อนี่คือจิตเทวดาปีสำเจนี่คือจิตเทวดาปีได้สร้างสร้างได้ลงตามบันมันแต่นี่มันไปจำนาจิตเทวดามวยตัวเตี้ยคือสร้างสร้างในชั้นอภิรักษ์ก็เป็นไปสร้างสร้างบาราธานนี้เตือนนี้มีอายุเก้าเมื่อร้อยสามสิบบุญฉน้ำเตือนปีนี้ไม่ช่วยกับเตะกระโจมตะโบตะมวยเตะมันเป็นปีถนัดเตะคือตามมันถนัดหายเตือนนี้สร้างสร้างร้านสำหรับเนี่ยร้านใส่ใส่บอลตามจับเตะแต่เมื่อเนี่ยเป็นใบเนี่ยเมื่อเธอเก็บบ็อกซ์มาเตะนำใบนำเตะจะได้สไลด์ชมวิวเตะเตือนนี้เนี่ยกระไรปฏิจะสร้างมวยโต้เจียงเตะเมื่อปีดานนี่คือเชียร์ประดับคาโก้ไปเดือดพลายโก้ต้มปอเบียปอเหลืองปอเหลืองเกย์ใบเหลืองเกย์บอสบอเบียใช่หายเกย์ยูสบอเบียใช่เกย์ยูสมัยโก้หยาดจังนี่หรือไปเว้ยนั่นตัวได้กรอบแบบนี้นี่เชียร์สมัยโก้ได้บนเหมือนกรอบบาเกย์ยูตัวชอบลูกไหนก็โยสมัยก็ดาวนะครับเพราะว่าโยต่างครับกันดาวเกย์ผู้ใครนู่นี่เชี่ยวดาวหันทางจ่อหันให้หาเลยเป็นสมุดบุบไรนี่คือจะหับดาขาวปีมนเกประหับอะไรนี่เกประมลีนี่เชี่ยไก่ตะบานกันเตะเกาะนี่คือจะช่างอดช่องกลายบ่มพอดเงียบมาขนาดนี่คือจะตักโบราณมวยได้ไปหมดมาได้ขย่มเอาก็บานเอาดักตังรูปเปรียจินทุกมีการกระบือเชี่ยแต่ไรยังบานดักเตะนี่เชี่ยรูปทอดกาก็แต่รูปนี้เชี่ยดับชนะเลยตักนี่มาตามเตจ้าพรางบานพระโดยคะแนนตักได้เคยในกรงแหวกไซในเตพรางบนใต้ตักในแหวกไซเตพรางเป็นทอดให้นางเพื่อปิดมามาให้อันกำเชื่อเธอไปเชิญบ้านในตะงอกนี่ต่อไปยังตัวสนาประเทศกังดอมีนอายุกาลดอจมหน้ามวยหายไอประเทศกังนุก็เชียประเทศสมียนรบหลวงมจ่าจังอะไรนี่ปุยยังนางนอมในต่างคณีมกตุสนาในประเทศหลวงมจ่าแต่มาดองบ่าให้นี่แค่ท่าสลับตีได้นะบ้องตีให้ด้วยตีให้แต่อะไรแต่สลักแค่อ๋อก็เชียร์ตีแต่สลักแค่จ่าได้จังในต่างคณีก็มาคาดไปอยู่ยังโจแต่ขนมสลับตีต่างคณีต่อยืนนะครับขนมมีอะไรคล้ายตอนนี้ในเลือดเกี้ยเลือดตะโบหลักเกี้ยมินชนำสางซองคือสางซองในชนำมาป้อนประมาณร้อยปรามโอเคอันเมื่อเคยด้านยังไงจุกเลือดปีมาร้อยชนำโอ้ชื่อสัวอมบาดอมปุ่นยมช่างโชลมาเมื่อกระดูกจิตสไปน์โยลปีผัววัดในขนม
ปรับปีเยี่ยมมีบ้านจังให้ขมวดจังขึ้นเชิงบาดเจ็บตะบงส้มจมเรียบสู่อ้อมให้นังจังสกอลปีชมูบอมนั่นไปเอาตัวสมิกชนยังมันสกอลอมได้จ้าจ้าเช่นบงก็ส้มจมเรียบสู่จังตัวสมิกชนได้กำปองแต่ตามนางตุสนาในกามิทินี่จ้ากามิทินี่จ้าจังยิ่งยงยิ่งยงชมูสาวสังขาจ้าเชียนกรุกรองไปการอะไรนั่งก็โดยเชียนก็เตะมีอะไรมาตัวบ้าบ้าบาดฉันยงช่องเอ้ยอมสังขัยปีประวัติในการก่อการไกลให้หนึ่งอาเคียนิมิญกาประมาณชั่งไปฉันนะครับบาดจ่าสังสมัญญาจะประดามนักมวยนะจ่าฉันก็สมดุลสุดมือของเธอเลยนะจ่าจ่าที่ดุลสุดสักคุ้มในบ้านเชิญโจมตุสนาเกิดในขนมสระมันตีประวัติศาสตร์ไทยบัตรดำบองจ่าไกลนึงสอบไงนี่กิดาเตจีสระมันตีประวัติศาสตร์ไทยคนไทยอัดดึกคือจีสลาไทยบัตรดำบองจ่าให้มนต์ดำบองมองอ่อนคือจีบแก่ระบำลงจ่าจ่าแก่ระบำลงจ่าน่าหน้าหลุดถอยหน้าหนอกจ่าที่จังเชิญถอดจ่าจังก็ส่งเชิญจูนเลยจีเด็กประวัติตัวตัวจากที่นี้สร้างสร้างในชนามาป้อนขบวนรอยพรำปกติเราหดเราสับไงนี่มวยรอยดอกประมูลชนามาจะให้วิศวกรสร้างสร้างชวนจีนอิตาลีโมฝรั่งจากอิตาลีจีเนี่ยสร้างสร้างอาคีนึงจากเพียบอจารบอกอาคีนึงคือบุญดำบงคือยืนมือแต่งอกนี่ค่ะอาคีนี่อัดเมียนเชิงสตอจากมวยดามก่อนมีเลยเชิงจะซ้อนก็อันนี้เป็นจังจิบใจกันเตะเธอระบาดเชียงยังไม่บรรทัดคะแนนยังมือตัวก็อันนี้เชิงซ้อนตั้งปีกราวในหกดอกจอนเลือกอันนี้เชิงซ้อนตั้งเป๊ะจังจิบพี่อ้อชามุ่ยได้อัตรตรงอักเกียทองจ่าสกมสไกจ่าให้พี่อาชอบเชียงบางเลยอายุเชียงร้อยชั้นแต่อันนี้เชิงจะซ้อนนะจ่าที่ปีคือกระโรอักเกียนี่นะมุ่ยนะกระโรนี่นองมาเตะนั่งเรียนดอกใบหมดขอบขอบจะเกี่ยวมุ่ยเชียงถอดดอกใบมอจ่าโรเทียได้กระโรนกระโรนเป็นเลือดดอกใบมอให้เขาคณีให้กระโรนเนี่ยอยู่ก้าวสมาหนึ่งอ่ะทีหนึ่งอันปีเชียงมาโดยฉันนำดูคณีให้กระโรนนี่ตระบังนักปีประเทศอิตาลีตามกระเป๋าติดมาจ่าไปยังกึศทับปีดำไล่เรียกคือมหาศาลยังสมัยตะเชียงมาโดยฉันนำบนให้ยังนักกระโรนปีประเทศอิตาลีตามกระเป๋าติดมาเชื่อมต่อจ่าจังจ่าจีบจ่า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 จังแนะนำโดยตามกำหนดสั่งสั่งอ่ะทีคือกอดจ้ากอดชมุกกระทาทอนชมอภัยวงกอดคุณเจียรติสัตย์ครั้งประจำขายบัตรกระบองในสมัยนุ๊กในสมัยนุ๊กขายบัตรกระบองในเราขนานกุ้งกระบอกสีอาเกียเยิ้มนี่หนึ่งเป็นในบังโจงกอดอัดบ้านตักเตยฉีดเตี้ยเต้จ้ามาจากกอดบังน้องกอดเตี้ยคนตายบังโจงอัดเตี้ยเต้ตักเตยฉีดการอะไรก็ตามขายขายตัวก็ได้เป็นการขายสลากจังกลายตรองนี่นักมวยเพียงชราหนักแรงเลยขาดปากบอกตัวคนจังได้คือเกย์อัดดังขับแต่หลงใจคือเกย์ดังขับสลากไทยจ้าซูเมอร์บอกเกมชลายทางสลากไทยคนตายดำบงออกคือเกย์หลงใจให้ไอ้บ้านเกย์อัดดังไอ้สากอดเคยหายบ้านหนึ่งจังนักมวยนักจังอาเกียนนี่เกาะบ้านชื่อสลากไทยต้องรู้โคตรมาตอนนำปีพวนอ๋อมาพรุ่งนี้เจ็ดสัปดาห์คือสมัยปอดนะมือนะอาคีนี่บานช่องกัดยกสมัยมือทำงานคือสมัยปอดยังปอดบานดาอาคีนี่เอาคลายได้ชิ้นแข็งดาคือเอาปูบอดปูบอดปอดโดยเฉลี่ยโดยเฉียงก่อนจังเอ้ยวิมีนประโยชน์สำหรับปอดบานเฉียงเกียร์นี่เลยปีพุทธาบัสนอปิยาปอดอาคีติดยาวนะมือนะเชื่อมการตอนปอดก็อัศลันติดติดกันมือติดกันบอกติดมือสาวเต็งจังเราหดได้ชนะปีปอนกับมวยมวยนะปีปอนประมวยอาเกียกรุ่มเราชนะให้วิจักตรงหายจากบกุลทัวการวิจารณ์วิปัญญาจงเอียดจากไทยพอสมราชจัดสองอาเกียมีเทียบจอกนี้ในทางนอนนักมวยนะจากจังรุ่ยรอนให้กดมูแต่ทัวการที่มันตึงออกเต้ตีนี้ก็จับน้ำเตรียมจอมเกียสระมตีหนึ่งไอ้ผิดรัวกีจักสองรุ่มเกียสระมตีนักมวยนะจังยังก็จับน้ำวิจอมปีปอนดำไปดำบุญตอนบานปาเต้โควิดจ้าโควิดบัดเป็นจ้าบัดเป็นเราแล้วยังจับโควิดสิบปูให้ยังมันจับประดามมาเป็นลิงน้ำจังใหญ่ทางการตัวสกอตปีกระทรวงเศรษฐกิจแรงกระทบกระทรวงทำได้ใหญ่ตั้งปันสมบัติสลบจ้าในทนายที่มุ่ยไทยมุ่ยชนะปีกวนมาไปจังยังร้อนหลอกทางไหนนักมวยนะจ้าหลอกทางไหนจมูกนั่งคือสไตล์ชีอพกอบเพลงขมายเพลงขมายแต่งอ๋อมันจักก็มันทำไม
ก็ปันแต่ตายไล่จะไปมุ้ยเธอทำยิงบ่เล็กหายไอ้บานจะไปเธอทำยิงเก๊ะรู้จังอ๋อนี่มันจะเธอตู้ทำตัวมุ้ยจ้ะแต่จะไปคือเชียร์ดาวกับนัดนี่ทำไมแต่การมุนกีบองอ๋อจ้ะจังอ่ะมุ้ยนะจะให้ก็ส่งจมรีบจูงไทม์ไปเตี้ยตีรูปพอดจ้ะพอดมือคือส่งสรุปได้รูปพอดแต่งอ๋อนั่นคือเชียร์อันนึกมีอยู่รอดมันไรในประเทศกัมพูชีประกอบต่อสับไงนั้นคือสรุป37เนี่ยดาวยิงรอดที่สมัยสมัยมุ่งสมัยสมัยยิงอัพมินยูรอนไตรเต้ดาวซาบแต่ยังมีสมัยจังจับดาวปีสมัยสมัยยังจับดาวมินยูรอนไตรเต้ยังเรียงมวยปีใบบุญประโคนมาลองจังกราวเจ้คือสมัยอุมาเนตจ้าจังกอดจังกราวที่บังคอดให้คำคงตายมินยูรอนไตรก่อนไงดาวจ้าไปจับตอนนั้นสรุป37เนี่ยบ้าจ้าจังปัวมาลงหางเนี่ยคือที่องค์ประกอบไม้ปราบประการนี้นะการเชี่ยมวยโดยชนะแก่อ๋อจากแต่ละนั้นมันการเชี่ยมรถนั้นให้ไอ้บางทีเด็กบางปีตัวอาเกียนี่ที่อัดเด็ดการอย่างไรโดยเช่นไอ้สไตล์ที่สำเร็จการอย่างไรตอนเราไปถ่ายกับคนตีอ๋อตีปีนี้ตีสามปักมินจังยังตัดแต่ที่สังตีมินประโลมบอกปีกลางตัดจบไปจากจังมูลให้ดียังรบบางก็สักขัดตัดบอกปีขัดแต่สมบูรณ์แก่ตัวไรบางจากขัดตัดบอกปีชั้นนะแก่ตัวไรจากไปตามสักกุ้งให้กรองตัดทาวิเลขณะตัวตาวิอัคมุกแกนิติจานจังเงินสัตตังสัตคมจานจังยืนดับบรรดาเนี่ยบอกยืนจบตามสัตคมอันกดมือตามเทปบาสันจีเมียนรบบอกเซซอลจีรบจ้าจ้าแล้วก่อนเชยเนี่ยโบราณไปเชี่ยกดช่วยบรรดาพนันเธอแต่เอาเยอะบางมีในยุคการเราชนะยืนเชี่ยกดยังมาได้ตีนิดบังนองบางยืนพิจารณาเพรียบบังนองจากปีพุ่งบางอันนี้บาสันจีเนี่ยตามเทปกดมันกบจ้าเราหันปีพุ่งกดอัดปลาจังเวียนบัดบังทำไมซาตราอัดเมียนอักกะเคยระบาดอัดเมียนอยู่กันเราชนะแบบนี้เต็งจังรอทนายยังคงเดรอติดจากบรรดาบรรดาเนี่ยมวยนักบ้าบ้านี่คือดังรังเราทางเลื้อนะจ้าเยอะรังเราจวนทางเลื้อให้คือจวนทางเลื้อนมีทุ่มใบมันตกทองทองจังนะให้ต่อส่งจุดเรียนได้ทางตกมวยคือทองนั่นแต่อัดเมียนเชียงไปต่อเต้ให้กระโรนี่คือเชียงกระโรนดักมีจุดเชียงเราชนะง่ายจ้าจังประเภทกระโรนี่คือตามตกทุกข้อข้อคณิตก็ออกดูคณิตจ้าจังไฮอะไรนี่คือยังบางที่เจนเจแบบนี้คือสำลีบองเปะตามเปอร์ฟอร์ตามไงมวยน่าจะยืมจากปีดามยืมรถไงเต็มมุนบัดสมัยนั้นยืมรถจันนะปีดามยืมรถไงเต็มมุนนั่นคือจ่าไงอ่ะเต็มนั่นคือปัวกระห้องไงจันคือปัวเลื่อมอังพีปัวไฟปดปัวสีเลียบปัวปัวใบตองสกปัวเขียวสายกรีดงจ่าจังนะจ่าจังจังยืมโจมมาดองตกเตี้ยจางคือบรรทุกกระดาษที่คือรูปสำนักของจางจางลูกจางไม่จางเตี้ยนั่นนะจางคือลูกจางกระทาทองชุ่มอภัยวงนั่นไงจางเลยนี่เออยืนตกแต่บางคือปัญหาคือยืนคือหลักวัดมรุกคลาคนตายเย็นกับปงตายสลายเชื้อโรครูปสัญญาตัวบกวัดคือกรมครูสาวปุบุญกองบกวัดนั่งยืนมาดักบรรทายเตี้ยจางยัยเต้กลายกลางนี้ยืนยืนตึ๊บแต่บางบางไม่ชนะไม่ปัญตายยืนนั่งบรรทอรีบจอมเราหกเตยจ่าปีกรุ่นนึงสละหลายเตวันเลยติดนะมวยน่าเชื่อสายจางเชิงเชยมาคนละทีจ่าพอเราหลังทีนี้คือยืนจอมของฮานองปีโมดเตะใหม่จ่าโมดเตะนี่รอดไงเนื้อเบียนเลยขนมไข่บัดบันบองจ่าเนื้อเบียนรอดไงนั่งเตะนั่นนะจ่าคือจำนวนปรางโมดนั่นคือเบียนขนมไข่บัดบองใต้เบียนในทางสายกงใช่ไหมมวยน่าจังยังชีวิตทางประเทศจีพีก็เป็นบ้านนาเมืองเราหุ่นกระดานเชิงเป็นที่เมืองดอกมันเป็นหมอนนอนจางจังหมดแต่ปีมวยนุ่งคืนเชียแต่ปัดปัดจ่าปีปีนี้แต่รงเรื่องจ่าปีใบแต่ไม้ปีบุญแต่รงดาวนั่งปีปรางแต่รงจ่าแต่แต่ออกนี่คืออยากนะคอกคอกนี้คือคอกคลังยังมือดังเชิงคือหายกระโปงจ่ากระโปงเอ๊ะจ่าหายหางกระไรหายเอาดูคือจากบรรทุกนี้คือเชียร์รูปถอดดาราจำเรียงดาราพิบยนต์แนวนิพนธ์ในการนำไข่ปัดบ่อให้รูปแต่งอันอันลุกเป็นสมุดเลยมีรูปประกันในการสืบแรงจากดาราที่นั่งยิ้มตาเป็นหงอจากบาดยังไม่ได้ในตอนนี้บรรทออปีตุสนาวิดีโอระบบปุยยังให้จังชีจงกระเอายังกับจังซัวจำนำอารมณ์คืนยังได้ได้ก็มาตุสนาเดี๋ยวนี้แต่ก็เมียนอารมณ์ไม่ได้ชีตะบงคือยังซัวบังไม่หมดบังไม่จำนำอารมณ์ไม่ได้บ้องบ้องชีตะบงสมองคนละอมในบ้านวิญญาณให้ดึงปรับก่อนเองจีเจ้าในกบักใบเหมือนเดิม
รื่องคลายยังอัดดังดับไปแต่ยังบานมาดอกอะไรนี่คือยังบานดังให้บานคืนตัวหนึ่งในปีจังยมปัจจังจุบรอยอันเนี่ยต่างนี้มาตุสนาดับไปดับบานมาแค่บัตรบ้องตรงเพลจูมาตุสนาในสระมันทีประวัติศาสตร์มวยนี่ดับไปสวรรค์โยปีประวัติศาสตร์บ้องเยอะไงบานดังต่างนี้จ้ะขอบคุณสำหรับยมบัตรบ้องนี่ชิดแทบมวยได้สมบูรณ์อย่างกลายตาเล่งพ้องโบนแดงอ่ะพบไปห้าพ้องให้จีบแซกคือสมบูรณ์หวานกี้และซอตั้งปีสมัยมุ่นดีกว่าจำนวนมุ่นให้เป็นซอตุกระหดบ่าอะไรให้จีบแซกคือเตะกันแต่ยังเตะตัวสนะการมุ่นนี้ต่อมาคืออัตตาสาขาไข่บางทีเตะแต่บอกหนุ่มจังมาอย่างแรกคือสมน่ากี้ในมวยในมวยคือเมียนเทียบซอสแอดคลายใครอัดบล็อกบันเคยมุ่นในแคปซิงเซจังสนองปอออยบางคนออกให้อาเจยมาตัวสนานในสักอาเกียดีกว่าสนองแต่ออกนุกบ้านในคำแคดบัตรบอกจังยังตลับมาสุดเรียบสู่เอาเวงทาตาจังสนองปอไอ้ครับตอนตัวสนิทชนในกอดบ้านตัวสนานในวิดีโอมวยนี่บ้านตามเลยจัดจังนะจ่าบ้านจ่าเป็นตัวที่มวยเชียร์เนี่ยมือการเขาเตรียมตัวนี่จ่าเชียร์การมือเขาเตรียมนี่เหมือนความเสมอใช่ไหมคือสลายใจติดใบดงบ้าบ้าบ้าฝึกการกินนี่จ่าคือเปิดดอกใบดงเปิดดอกจัดจ่าการอ่านเปิดบานจังก็ส่งเชิญตัวสนิทชนแต่งอ้อจ่าเชิญโจมาตัวสนานในขนมสระตีประวัติศาสตร์แคดบัดบังบองในบ้านเชียร์ปอกคอจ่าแต่ไปยังช่วยเลื่อนสู้ว่าปะทอเกดมาโดนตายังได้บ้านเซ็ตซอลตังฟีชิมรอยน้ำระพมมาเราแบบไงลิจางจังชิการเลิกตะเช็ดเราพวกยงได้ยินตัวพ้องก็เจ็บเบี้ยการบังงานอังปีบุกหมดแตกบัตรบองจมูกของจางจังอาเกียนี่คือมีตีตังสูรเราบอกพอคือมือจันดาตรงบัตรบองแต่น้องมาจองซอลสูรเราคือสูรจริงคือสลักแตกบัตรบองจางแม่มาก็สปอตได้สลักบอกจางจังจึงเจ้าเทศนาอุบาสกก็ให้ก็ส่งจุดชื่อน้องปีมาเป็นผู้การนิยจังจังอาทิตย์นี้คือผู้การตั้งปีไงจังเราหกร้อยไงอาทิตย์คืออับดินสมระบุญไงเป็นบ้านสำหรับตุ๊กในจุดชื่อที่หนึ่งร้อยไงให้มาเป็นลูกคือเป็นพระมังปรำเปิลกลับไปมาหลับมือกลับไปเย็นมาปีไปมาปรำจังเชิญโจ้ยังเชียงในสวากุ้งเชิญในจ่าเราจะมาเรียนเรียนจ่าเราจัดบริษัทจังแต่ตะกอกนี่โดยบ้านลืนจังบัสนจะบังโอนตะกอกนี่บอกตัวสนาในสลาคัดจักก็โดยเชียสระมตีประวัติศาสตร์บอกเชียเยอะในตะกอกนี่อาโจลมอบตัวสนาบ้านไทยมีนอมไซโดยกดปรามเหมือนยังถักกอดรงจำตัวบังโอนตะกอกนี่เชียนิดจังจีจงกราวยมันมีนไอจานเต้เมียนไตสำนมโปไอบังโอนตะกอกนี่โจร่วมมกตุสนาในตำบลนี้ไอ้บ้านจรานก็ไทยนั่งสวายยลอัมพีประวัติศาสตร์ระบาดเชียดเยิ้งก็โดยเชียร์ระบ่ได้บ้านเซ็กซัลปิดดามต่อระหดมาด่าเลยจังสนมโปบางปนต่างเนี้ยมกไอ้บ้านจรานก็ไทยนั่งไปนี้การพิธีเตชอบทราบจบตัดในระบาดปุยเยิ้งก็บ้านชิ้นโจมาด่าตีบจับออกคนในต่างเนี้ยปุยเยิ้งนั่งชุบเนื้อเตี้ยในซับประดากราวจมูกนั่งการพิธีเตชอบทราบจบตัดใน